สวัสดีครับ เอา สวัสดี เอฟซี เริ่มเลย ทุกท่านค่ะ สิเฮ็ดอันของหล่อแมลงนะคะ ออกจาก แม่น เอาสิ ออกจากพริกแล้วก็บักเขือเทศนะคะ หล่อได้หลายอย่างนะคะ เพราะว่าสิเป็นบักเขือ ที่มันเจาะเป็นหนอนนั่นแหละครับ เป็นผลหมากรากไม้ เวลามันเจาะเข้าไปมันสิเป็นหนอน แม่น ข้างใน มันสิเฮ็ดให้พริกเขาเสียนะคะ มันสิมาเฮ็ดของหล่อ กะผู้แน่อาจสิว่าได้ผล อาจสิบ่ได้ผล แต่ว่าสาวกรรณิการ์เฮ็ดมา 3 ปีแล้วได้ผลเด้อค่ะ ได้ผลนะคะ ยาหล่อนี่หาซื้อยากครับพี่น้องเอ้ย เนาะ บ่ได้มี มันบ่ได้มีสู่ร้านครับ บางหม่องบ่เอามาเพราะอันแพง มันแพงนำ นี่นะคะ เฮ้ย เฮาก็สิ ตัด แหกขวดให้มันเป็นจังซี่แหละพี่น้อง นี่เฮาสิใส่น้ำเพียงนี้นะคะ สิใส่น้ำ เติมน้ำลงไป แล้วเราก็จะหย่อน หย่อนสำลีลงมาอย่างนี้ เห็นบ่ เห็น เออ ก็สิหย่อนลงไปจังซี่ แล้วนะเฮาก็สิไปห้อยไว้แถว แม่น แถวต้นบักพริก แถวสวนบักพริกของเฮาล่ะค่ะ มัดขวดไว้บ่ให้มันดิ้นเด้อพี่น้อง แม่น เฮาก็สิ ยึดขวดไว้แน่น ไปครับ ไปทางต้นบักพริกเฮาบัดนี้ ไปทางต้นบักพริกยังบ่ทันได้เฮ็ด เนี่ย ฮะ หม่องนี้บ่ได้เฮ็ด สิไปทางต้นบักพริก โอ้ เอาใส่ก่อนพี่น้อง เอา จุ่มเลยพี่น้อง จุ่ม เทข้างนั้นข้างนี้ แม่น อ๋อ นั่นละ เฮาก็ใส่จังซี่ล่ะพี่น้อง ระวังเหี่ยเด้อ กลิ่นบ่ค่อยแฮงเนาะ กลิ่นฉุนเขาเลย นี่แหละครับ พริกปลอดสารพิษ เอาหย่อนลงอีก แน่ๆๆ หย่อนลงแฮงบ่ได้ เฮาต้องเติมน้ำก่อน นี่นั่นแหละ เอาฝา ฝาขันบัด อันนี้เรียวๆ เฮาก็สิมาหมุนอัดไว้เลยครับ นี่ นี่ละ ให้ยกให้พี่น้องเบิ่ง เบิ่ง นั่นยกเสือก ถ้าลืมเติมน้ำ นี่ มันก็สิแกว่งได้ ถ้าลืมเติมน้ำเด้อค่ะ มันสิบ่เต็ม แม่ง เลย เพราะว่ามันบ่ตาย แม่งตก ตกลงข้างล่างครับ มันตกลง แม่น มันหอม มันออกบ่ได้ มันก็ตาย นี่ ได้แล้วครับ อันหนึ่ง เอา นี่ ขวดสุดท้ายครับนี่ โอ้ย เกือบหมด ใส่ไว้จักขวด หนึ่ง สอง สาม สี่ ห้า หก เจ็ดขวด ว่าต้องใส่หลายหม่อง เพราะว่านี่ก็บ่จับด้วยนะ นั่นมาละ เห็นบ่ อุ้ย มาอีหลีพี่น้อง เบิ่งแมงวัน ของแท้ มันล้อมาแล้ว มันได้กินเองมันเนาะ แม่น เฮายังบ่ได้กินเลย อ้าว มันเป็นกินคนเนาะ แมงวัน ไปสิพาไปห้อยบัดนี้ เอา พร้อมแล้วพี่น้อง กะแลง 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 เจ้าข้าเอ้ย มาหยังล่ะเฒ่า มาหล่อแมง เออ เออ มื้อนี้มาหล่อแมงเด้อพี่น้อง สูตรสาวกนิกา บ่คือสูตรไผ สูงโพด นี่ หม่องนั่นน่ะ หม่องนี่ไหม ใส่ นี่ หม่องตะปูนั่น เออ นั่น นั่นละ ล็อกไว้ ล็อกไว้เลย บัดนี้เฮาก็สิล็อก ล็อกไต้น้ำ บ่ให้กระป๋องมันดิ้นครับ มันลมเนาะ แม่น ลมแฮงครับพี่น้องมื้อนี้ ตื่นเช้ามาก็ลมเลย อุ้ย ตาย ตาย เนี่ยมันหัวตัว ครับ รัดเพื่อป้องกันบ่ให้มันดิ้นเนาะ ให้กระป๋องดิ้นพี่น้อง ตัวนี้บ่แม่นยาหล่อตัวเก่าเนาะ เป็นยาหล่อตัวใหม่ คนละยาเด้อพี่น้อง ทุกเทื่อก็ขวดน้อยกว่านี้ บ่แม่นยี่ห้อนี้ครับ เอาก็เทน้ำลงไป เข้าได้บ่ล่ะ ใส่น้ำบ่ได้ใส่หลาย แม่น โดยปริมาณ ปริมาณ เบิ่งพี่น้องบักพริกเฮา เออ สลับสับเปลี่ยนมาเบิ่งบักพริกดก ดก ดกพี่น้อง ไปเบิ่งด้านนั้นกัน โอ้ ดกแฮง ดกแฮง ไปเบิ่งข้าง หันมาทางนี้ มือด้ออยู่พี่น้อง ด้ออยู่ เหรอ เอา ฉันปลูกก็ ฉันก็ปลูกเหมือนกันนี่ ก็ปลูกตรงไหนอ่ะ นี่ตรงนี้แหละนี่ เออ นี่พี่น้อง อุ้ย หน่วย นี่ครับ งามๆ บักพริก โอ้ย 400 ต้นเด้อพี่น้อง ไผว่างก็มาเก็บซอยเด้อ คันสุก โอ้ย เก็บบักพริกพอแล้ว พอแล้วครับ ปีหน้าสาวกนิกาปลูก 100 ต้นก็ยังเก็บอยู่เลย ง งามแฮงพี่น้อง สิบ่ได้เอาไว้ทางในเนาะครับ เอาไว้ข้างนอก ให้ล่อแมงมันออกมาข้างนอกครับ มันสิล่อได้บ่ แม่น มันสิสูงบ่เห็นบ่ได้ กันเพราะว่า ยี่ห้อนี้บ่เคยใส่ พวมใส่ปีแรกครับ แต่ก็เห็นในโฆษณาอยู่ ก็น่าจะ น่าสิดีอยู่มั้ง ดีกว่าฉีดยา ฉีดยาบ่ไหวครับ เพราะว่าเฮาปลูกเอง บริโภคเอง แม่น ผักบ้านเฮาเอง แล้วก็อยากให้คนที่บริโภค แถวหนึ่งก็สิตกประมาณ 40 40 นี่แหละครับ 40 ต้น แม่น ตอนนี้เฮาก็ติดตั้งตามจุด ตามมุมอ้อมสวนพริกเฮาเรียบร้อยแล้วเนาะค่ะ ก็รอเบิ่งผลงานค่ะ แต่ว่าพริกเฮาก็เริ่มสุกแล้วเนาะ ตัวแหน่ก็เน่าค่ะพี่น้อง ตัวแหน่ก็ดี แต่เดี๋ยวเฮาสิเด็ดหน่วยเน่าออกให้หมดเลยค่ะ บัดทีนี้เฮาจะค่อยสิปล่อยให้มันสุกไปเลยเด้อค่ะ บัดทีนี้ ที่มันเน่าก่อนแล้ว แต่บางอันก็บ่เน่าเนาะค่ะ พี่น้อง พริกงามๆ ไปค่ะ หลังจากนี้เฮาสิไปปลูกผักต่อเนาะค่ะพี่น้อง เอางัวเข้าคอก งัวน้อยกำลังดื้อ คุณนายโลสี่อัน น้องสิใหญ่ซ้ำล่ะ บ่ใหญ่ไปไสมาไสจักเทื่อเนาะ เฮาบ่ได้กินนมแม่เนาะ ไปเข้าคอก ไป ไปคอก สวิตเกี่ยวหญ้าไปให้งัวค่ะ หญ้าเอามาเสียบๆ ไว้เนาะ ต้องแบ่งเวลาเฮ็ดพี่น้อง เกี่ยวหญ้าไปให้งัวค่ะพี่น้อง เฝ้าเกี่ยว เฝ้าลงมา ลงมาถือกล่องแล้วเนาะ เปลี่ยนกันทำงาน เอาหญ้าให้งัวก่อนจักหน่อยค่ะ เพราะหา ผักงามอันนั้น มันงามบักเขือเทศ แต่ว่าบักเขือเทศก็หน่วยดกดกพี่น้อง รอแต่สุกก็เก็บได้ละค่ะ ไปจักหน่อยสิพาไปงัดกะหล่ำดอกไปลงแปลงกันค่ะ เอา พอแล้ว กิจกรรมวันนี้ หนึ่งละ กินละน้อยทั้งเรื่อง หมอบไปโหลด เฮ้ย งัดเบี้ยกะหล่ำดอกบัดนี้พี่น้อง หมุนอยู่นี่แหละ หมุนอยู่ในสวนนี่แหละพี่น้อง ลงหลายเลย แม่นสิลง โอ้ เบี้ยนี่ นี่บ่แม่นน้อยเด้อพี่น้องนี่ เบี้ยกำลังงามเลยครับ กำลังแปะ กะหล่ำดอกนี่พอดีเด้ อันนี้ส่ำใดเฮาก็บ่อันนี้มาง่ายเด้ แก่ก็ปลูกได้ โอ้ย ลมพี่น้อง มัน ห่วยห่วย เนาะ ต้นก็บ่เห็นดอก ส่ำนี่แหละนี่ เห็นแน่ เออ นี่ ส่ำนี่ก็เห็นแหละพี่น้อง เบี้ยงามคัก แม่นดอกรุ่นนี้นะพี่น้องเอ้ย หลายคักเลยเด้อ มันดก เจ้าต้องเฮ็ดให้มันดอก ดีอยู่มาหนาวอีกพี่น้อง หักสร้างแต่ลมนี่แหละ หนาวหักลมมันก็แห้งเลย มันบ่คือหนาวหมอกเลยเนาะ แม่น หนาวลมมันแห้ง ซองหนึ่ง โอ้ หนึ่งซอง เหลือไปน้อยๆ เอง หว่าน ไป โอ้ กะหล่ำปีบ่แม่นเหลือสองหนานครับ เหลือสามหนานเด้อพี่น้อง กำลังหัวเด้อพี่น้อง สนใจก็ สนใจทัก ทักแชทครับ นี่ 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 นี่ครับ อุ้ย หัวกำลังงาม มันแต่เหลือสองหนานพี่น้อง เหลือสาม เหลือหลายกว่ากะหล่ำดอก ไปครับ ไปปลูกกะหล่ำดอกครับบัดนี้ เอา เป็นดินปุ๋ยดีคักเนาะ เบิ่งดิน แม่น ดินกะขาวๆ จังซี่แหละพี่น้อง เป็นดินทราย นี่ เนาะ บ่เป็นตาใหญ่ ผู้แน่ว่าบ่เป็นตาใหญ่เนาะ บ่เป็นตางามเนาะ เออ นี่นะ ปลูกสินะงามนะ เพิ่นว่า นี่ ปลูกสิล่ะ แต่หดดามเด้อ เพิ่นก็ตั้งโตได้คาเดียวพี่น้อง แต่มาปลูกโทมลมนี่ก็อาจจะสิเป็นจั่งใดเด้อ โอ้ย ลมแฮง ลมแฮงโพดพี่น้อง เดี๋ยวก็ซื่นดอก บ่โดน แหมบ่เห็นอีกแล้วค่ะพี่น้อง ปลูกยามใดค่ำยามนั้น กะหล่ำดอกค่ะ ปลูกเสร็จเรียบร้อยแล้วเด้อค่ะ เบี้ยก็สิน้อยแหน่จักหน่อยเนาะค่ะ แหมบ่ค่อยเห็น เบี้ยน้อยแฮง เบี้ยน้อยอยู่พี่น้อง แต่ก็ต้องปลูกอะค่ะ กะลมกะแฮงแหน่เด้อค่ะพี่น้อง ลาไปก่อนเด้อค่ะ สำหรับคลิปนี้มันมืดแล้วพี่น้อง แนมกันบ่เห็นละ ขอบคุณทุกกำลังใจค่ะ ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์ ทั้งลมแหมพี่น้อง ขอบคุณทุกการติดตามรับชม พ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ ลาไปก่อนครับ สวัสดีครับ ปลูกมื้อละนานค่ะ ไปขายผักนำวันแรกจะบ่ได้ถ่าย ไปขายผักจะบ่ได้ถ่ายนะคะ ผักออกบ่หลาย โอ้ย มันบ่จับภาพดอกพี่น้อง ไปละค่ะ